사랑에 익숙해지기 전까지는 용혜원 창문을 활짝 열고 계십시오 나의 연인이야 그대가 날 진정 사랑한다면 삶을 너무 쉽게 생각하지는 말아주세요 나는 부족한 사람 나는 연약한 사람 고통도 절망도 함께 이겨내지 않는다면 우리 사랑은 바람을 마구 불어넣은 풍선처럼 끝내 터져버리고 말 것입니다 우리 서로 한 채 양보도 없이 있는 자리에 머물러 모든 것을 방관만 한다면 우리가 타고 있는 사랑의 배는 좌초를 당하거나 파손되고 말 것입니다 그대가 날 사랑한다면 익숙해지기 전까지는 사랑을 너무 쉽게 생각하지는 말아주세요 우리 사이엔 실증의 커튼이 쳐지지 않았으면 정말 좋겠습니다